กราบสบายดียามเช้าเด้อจ้าพี่น้องจ๋า สบายดีเบิดสู่ผู้สู่คน ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมจ้า จ้า น้องบอย พามาชมดอกแคตอนเช้าๆ จ้า เบิดแนวเฮ็ดแล้วบ่ป้าบัว ฮะ เขาบ่ได้อยากเบิ่งดอกแคพี่น้องว่าบ่ หมากนอดกาเหลือแต่เครือพี่น้อง สุดท้ายก็เป็นด้ามละหน่วยสองหน่วย เป็นด้ามละหมากสองหมากนี่ เพิ่นอยู่ฮ่มบ่หรือใดเนาะ บ่ค่อยสวย บ่ค่อยจับหมากพอปานใด แต่ว่าจับแล้วก็หมากใหญ่ๆ พุ้น หมากอันใหญ่ๆ งามๆ แต่ว่าเครือเพิ่นหลายคัก แต่บ่จับหมากให้น้องบิ๊กน้องบอยได้กิน จับอยู่ แต่ก็บ่ดกหั้นนะ ความหมายป้าบัวนั่นน่ะ น้ำฝนกระดอก เอ้า ลูกชายข่อยคือมืดคือลือจ้ะพี่น้อง สบายดีป้าลุง โดย ภารกิจอันเก่าอันเดิม อันเคยเฮ็ดพี่น้องเอ๋ย วันนี้เต็มอึ้งตึ้ง งานน้องบิ๊กน้องบอย แต่ว่ากล้องแม่คือมืดคือลือ แต่แม่สิเอามุมใดล่ะให้พี่ให้น้องได้นั่งเว้านั่งคุย กับน้องบิ๊กน้องบอย โอ้โห ลูกชายละ ไปหาลูกชายละก่อน สบายดีป้าลุง อ่ะโดย ตื่น ตื่น ยังพันเอาตัวเด็ดอยู่บ่จัก บ่ได้ตัวเด็ดมาบอกป้าลุงอยู่บ่นี่ ยังพันอยู่บ่จักบอย เตรียมรอคิวล้างน้ำเปล่า เวียกเพิ่น โอ้ย มามุมนี้จังแจ้ง มันก็สิได้หันข้างใส่ป้าใส่ลุงแล้ว ฮะ เนาะ โอ้ งานเพิ่น มื้อนี้ก็เป็นอีกวันที่น้องบอยพักผ่อน บ่ได้ออกปั้นข้าวพี่น้อง พ่อเพิ่นบ่ได้ไปทางใด พ่อเพิ่นก็ไปแทน ให้ลูกอยู่กับแม่อยู่บ้าน เพิ่นว่า ซอยแม่ขายก๋วยเตี๋ยว เนาะ ลุงพรไปลุยต่ออีกหนึ่งวันพี่น้อง ตื่นมาก็ท้องฟ้าแจ่มใส แดดเปรี้ยงเปรี้ยงพี่น้องเอ้ย แต่ว่าอย่างเมื่อวานนี่แหละ บัดสิตก ตกเอาดื้อๆ โลดได้ ทั้งตกทั้งฟ้าแตกฟ้าผ่าเมื่อวานนี่ อุ้ย ไฟก็ดับ หามุมก่อนเด้อพี่น้องเด้อ มันเป็นมืดๆ จังใดบ่ฮู้ สะออนทั่วภูนำป้าบัวบ่พี่น้อง เบิ่งแน่พุ้น กินบ่ทันแล้วจ้ะ น้องลีโอ ผู้ว่ามักกินกะจักไปทางใดบ่เห็นมาเก็บเอา กำลังพอดีกิน เบิ่งแน่พี่น้อง หน่วยเพิ่น สะออนนำป้าบัวบ่ สะออนเพิ่นกำลังจับหมาก ฝนพัดมาห้วยใส่เนาะ แห้งแต่บัดนี้ แห้งแต่ลูกใหญ่ลูกงาม ป้าบัวน่ะมักกิน แต่ว่าบัดนี้กินซุมื้อซุมื้อแล้วก็เริ่มอิ่มแล้วพี่น้องเอ้ย ถั่วพูก็ได้ ตอนบ่มีซื้อเขาเจ้ากินกำละ 10 บาทนะ คือว่าแซ่บแซ่บ ก็เลยหาแนวเพิ่นมาปลูก พอปลูกได้กินบาดนี้กินซุมื้อหลายเนาะ อิ่มแล้วพี่น้อง โอ้ ตัวพุ้นก็งามๆ มีสองพุ่ม พังถั่วพูป้าบัว อ่ะ ให้กำลังใจสองหนุ่มล้างถ้วยพี่น้อง ล้างลูกล้าง ป้าลุงมาให้กำลังใจอยู่นี่ ให้กำลังใจคนขยัน เป็นทั้งลูกสาว เป็นทั้งลูกชาย น้องบิ๊ก น้องบอย เป็นให้แม่ได้เบิดทั้งสองอย่าง เอาตากแดดไว้มุมเตียงนะลูก มันจะแห้งไว เออ มันถืกแดดนั่นแหละ ไปแล้ว ใกล้จะเสร็จแล้ว เอาสู้ลูก ภารกิจเอาเฟืองก็ยังบ่ทันได้เสร็จได้พี่น้อง สองหนุ่มนะ มื้อนี้สิได้ไปเอาไม้อีก ว้าวว้าวว้าว ขาดแล้ว มันเปียกนั่นเอง โอ้ย แดด แดดจนนี่มันก็แห้งเติ้นอยู่แหละ แต่คนมาไว้ให้งัวเฮากินเนาะ เขาเจ้าบ่เอาพี่น้อง เพิ่นบ่มีงัว เพิ่นถิ่มซื่อๆ เพิ่นว่า ก็เลยให้น้องบิ๊กน้องบอยไปเอามาไว้ เพราะว่าข้าวเจ้าของเพิ่งสิเริ่มออกฮวงยังอีก หลายเดือน เอ้ย หลายอาทิตย์อยู่ได้ กว่าสิได้เกี่ยว ก็พอดีแล้ว กับเอาเฟืองเพิ่นมาไว้ ข้าวป้าบัวเพิ่งเริ่มออกฮวง อยู่ข้างๆ อะพี่น้อง ไปข้างหน้าพัดว่ามืดคือหรืออยู่กล้องป้าบัวนะ มันมืดกะสงสารหูสงสารตาพี่น้องผู้เบิ่ง แดดแจ่มฟ้า โอ้ย ฝนตกแฮงแบบนี้ จักว่าเห็ดปวกบ้านป้าบัวสิออกไหมบ่จัก รอเบิ่งจักสองสามมื้อพี่น้อง ฝนตกดินชุ่มแล้วนี่อาจเพิ่นสิเอาออกใหม่ก็เป็นได้ ป้าบัวก็เตรียมแล้วเรียบร้อย เครื่องขายก๋วยเตี๋ยวป้าบัว เอ้ย เมื่อวานนี่ก็บ่ค่อยมานปานใดพี่น้องเอ้ย ได้สี่ห้าถ้วย แต่ก็ขายไปตื่มกัน แนวละเล็กแนวละน้อย มื้อนี้ก็สิได้จักถ้วยละ มาลุ้นกันเบิ่ง ปิดบ่หำน้ำนะบิ๊ก ปิดหรือบ่ปิด คันปิดแม่จะไปปิดให้ ปิดบ่ แนวใดเกาะ โอ้ เออ ปวดขาแม่กะ นั่งโคตรโดนๆ จักเป็นหยังเดี๋ยวนี้ เข่าบ่ค่อยดีแล้วพี่น้องเอ้ย ป้าบัวก็ได้เฒ่ามาแล้ว นั่งพับขาแล้ว รู้สึกว่าปวดตุบๆๆๆในข้อเข่า ใกล้สิเสร็จแล้วเด้ ย่างซอยกันคนละไม้ละมือเนาะพี่น้อง แม่ก็เตรียมเครื่องขายก๋วยเตี๋ยว ลูกก็ตื่นมา ปัดกวาดเช็ดห้า เช็ดโต๊ะเช็ดตั่งแล้วก็ล้างถ้วย มีส่ำนี้ละภารกิจของสามแม่ลูก แต่ละมื้อบ่มีหยังดอก อัปเดตกิจกรรมประจำวัน ให้พี่ให้น้องได้เบิ่ง ก็บอกก็บ่มีหยังหลายดอก สิเก็บภาพบรรยากาศช่วงเช้าไว้ส่ำนี้ละเด้อจ้ะพี่น้อง เอาไว้พบพ่อป้าบัว น้องบอยเฮ็ด เอาไว้พบพ่อป้าบัวและลูกๆในคลิปหน้าจ้ะ ว่าสิมีอิหยังอัปเดตให้พี่ให้น้องได้เบิ่ง ว่าสิขายก๋วยเตี๋ยวได้คึกคักบ่ หรือสิพากันเงียบเหงา ติดตามป้าบัวและลูกในคลิปหน้าจ้า สำหรับคลิปนี้กะ เอาไว้ส่ำนี้ล่ะจ้ะพี่น้อง ขอบคุณ ขอบคุณทุกกำลังใจ ขอบคุณทุกไลค์ทุกแชร์ ขอบคุณทุกการติดตามเด้อพี่น้องจ้า ฝากเบิ่งโฆษณาให้ป้าบัวแหน่เด้อ เพราะป้าบัวมีกำลังใจ ไปแล้วจ้า สบายดีพี่น้อง บิ๊กซี่ ลาป้าลาลุงเร็วลูก สบายดี โดย